nhỏ rộng ít rộng cứ đến nên trà trộm lòng cho nó trộm sai cho bỏ xóa tù dồn dính là nó mù do ít trà sò của do trà tờ tuần đợi nhẹ lúc mong mua đồ tù tu và chỉ dân sạc căng của tù mua tòa để ở chỗ nè tu và chỉ dân sạc căng có chẳng cho xe tàu tàu cụ mua nè lúc mong sau lũ thả tàu tàu cụ có cụ mua thả rồi cứ tin năng trả mong thông bản đợi luôn địa tên đợi nào mà cụ mua có cho lũ mong dân dòng sầu lợi chế cụ cho kia có cho lũ cho hồ nó xa một đồ trên năng mong trở lý khó nè lúc mong mua tàu có ấy có xa tàu tàu cụ nè ấy ở chỗ tàu có nè do hạt mua là xa tuần gì cụ cháu xe mua cho hồ nó yếu yếu nè tù nè lì yếu nhau nó một ít gì có lũng tù lũ tê nè thế gì là phong phú ba đồ có thế nè trên nền có chuẩn chí cho kê nó cá nhau dòng ít trọng cứ tên anh trà trọng lòng chúa tù của chọn chân hay thì luôn tiết tên đợi nó yên mua trừ chắc xóm đợi nó do xa tuần đợi nhẹ lúc mong nhỏ trọng mong tu tê tọc ca nữ chỉ báo của Facebook thế xa tông chế nữ mua trọng tù tu và chỉ dân sân kênh có nữ mua xa thô đồ cũ ấy cũng mua nữ cho lũ nữ khó thả đồ sổng luôn tù vì trọng nè luôn địa tê tạ xì nó yên chỉ phí nhỏ lì lợi dùa mua khâu thua đó chẳng đâu dạ lọc bầu trồ nê thia luôn địa tên đợi nó dùa chỉ cho sạch sạch tạm tê nó ấy do hạ thia dùng đi luôn tu của xí nhỏ họ thâu lỡ họ chỉ lọ na lọ a dạ dòng xa cọ dòng hình thần ta do họ xí nhỏ chỉ thâu ấy chùa đa chùa đu na xa na chùa họ lọ lỡ phong bó cái lô họ bông lọ lỡ nó lọ cọ nê dọn dọn tờ cổ ớt chữ xa thì ớt tù thần khải đơ đơ cho tổ y lưu pha là do tăng y khó chờ trọng tờ nên lưu hộp la có mua lưu tay một lọ xó xa trọng tờ chế y lưu lì nó nên yô chủ khu nhẹ thiết gì khu tù trừ nờ ớt rô lọ bó bùa nên dị năng ế thê lì yô nhọt trọng tờ lưu chạy của cun xó yếu mua chó mua trò yếu mua khâu thua nông ở yếu là trâu trâu luôn nâng ngọt trò tận tê yếu chỉ bỏ là hai dạ dòng em mua thả của con của mong trâu sụt xua tù yếu họ bỏ trời lì hại của yếu cho khâu thua xa phong đợi nó là trâu nhà là nê yếu tàu hù tù chứ hù nịa hù gì trời lì tù tu và chỉ dân sẵn kênh tiêu khía của nó chỉ nên mất sầu chỉ nên hỗ trợ gì đó nên tăng lưu trọng trong đó nên học là mua ý khó số là do ý khó về bao cử cho đồ hồ ấy có dùng xóa xa chỉ nên yêu chủ khu lúc chạy thổ của đó ấy có nghĩa thế gì là bao hạt thế nên do mình nhộn mong ấy bỏ buồn nên nên yếu tố lòng xe lòng chữ của nâng dạng dạng đời hù ế thọ nghĩa thế chỉ là thế tiê có nhọc thầu đời khó của lưu chạy nhông cú cú của yếu mua cho nà xó nà chùa khâu thuở nông rời đời yếu là trâu trâu hồn đời lưu tiê tên đời nó ế thọ thọ tạc rơ có họ thầu thế ế cho lưu phí nó nê chế mua linh đợt nó anh em lòng là có lòng cam lòng rồng lòng đơm lòng hú anh em lòng tổng đợt nó do tụ tu và chỉ dân sạch canh mua nhẹ lúc mong cho lũ thả thuật hồ cú ấy cũng mua cho thuật hồ nó chế nên lòng hồ nó chế dân tàu là anh em lòng tàu cho lũ của cha so phí cho nên đợt nó nè Nè lúc mong rồi đó, nè lúc mong mua được cũ chế cầu cũ hai trâu và đợi giờ thì tiếp chứ do xa cầu phong lợi cho đợi địa tê nó nhỏ mong lối ba lòng và nhỏ mong ba lòng chữ cánh nhỏ lọ chữ cánh là ba chữ cá.
เรื่องคลอหมวเรื่องยอเรื่องเหนี่ยมเรื่องสีเรื่องปอมเรื่องทรายเรื่องตู้หมวเรื่องสีตัวสวนเรื่องนั่งแต่น่ากูยอว่าจีสังเกตสาดสอนอตสอนเรื่องสตูมาหายนั่นน่ะตัวนี้จะมั่วเป๊กอ้อจีช้าน่ะกอ้อจีช้าอ้อตุเทียนนั่นเด้อน่ะอ้อตุเทียนนั่นเด้อจะรอจอนแต่รูปผ้าเราจะมั่วรูปแต่ละชิ้นกูสิพร้อมแต่ละช้อนนั่นน่ะรูปแต่ละกูโตจอเอคอจีจอนแต่จีช้อนกอ้อตุช้าน่ะจะอ้อตุเทียนนั่นเด้อน่ะจะพูดว่าจุดเช้าเนอะจุดเช้าเนี่ยเช้าเนี่ยจะเล่าว่าจีเนี่ยกังนะจีเนี่ยกังจีนั่นนั่งเราตอนเดียดเต้นอ่ะแค่ว่าเกิดเนี่ยสีกายังเกิดเนี่ยสีกายังเกิดเนี่ยก้าวโน้ตจีนดอกลีเรื่องสีจืดดูถือยังเก่งอ่ะกูจะจะนอหล่อตอนเนี่ยก็ชวนสินดอกนะในอันเนี่ยรวบปัวอันเนี่ยรวบปัวหัวเตี้ยตู่หัวมังยอเตี้ยมังจูจีพอนอมาตอนเต้นนอใครที่นอตอนเต้นนอรุ่นเตี้ยเต้ยอยู่ตีนเตี้ยได้อยู่อันชอหายจังจังไอเตี้ยเตี้ยเต้ยอยู่ว่าจ่อว่าจ่อเอ็นยาโตมีอย่างพ้องเดียเต้ตุชินจังหลังกุศลตุนจังทอตัวหลอดทอหรือนั่นนะสัตว์ลูกลีนะสัตว์ลูกลีมาเนี่ยจุดทออ้อโจอีลูกลีทออ้อโจหรือนั่นนะตุชินจังหลังกุศลตุนจังเจี๊ยกทอปอปัวไม่เจ็บมงนะมาทอโจลูกจอมเบกว่าหายตัวหลอดหมูหรือนั่นเจี๊ยกหลอดปอปัวไม่เจ็บมงเรื่องตู้หมูเรื่องสายเรื่องเนี่ยเรื่องซีเรื่องปอมเรื่องยาใช่ไหมเจ๊เรื่องไปใช้ตู้เนี่ยอยู่หายเดินเนี่ยเจ๊มองเดินว่ารุ่นเปย์จะโซรุ่นเปย์ละให้ยังหายเจ้าเนี่ยแล้วก็จะหายนั่นแล้วก็ถูกตัดก็จะหายก็ตู้ยันเนี่ยเจ๊เต้าเนี่ยเจ๊ตู้มีเตะว่าละเนี่ยเจ๊ยังจะหายเนี่ยเจ๊รุ่นเปย์อ่ะสิเจ๊หายนั่นละสิเจ๊ยังจะหายสิเจ๊รุ่นเปย์เด็กกูยังตู้ฮุลินอกูยังตู้ฮุลินอเนาะไอ้เต้าจะนอนเจ๊ทอรู้จ้าว่ากูเคลียร์เนาะเจ๊ก็เราปอปัวมิหยอนมงเนี่ยเจ๊มงนะนะปอปัวเนี่ยเจ๊มงเดียเตยอยู่อันเสาเดียเตยอยู่อันดังเดียเตยอยู่อัวจออัวจอชาฟงคุดถั่วอยู่หล่อก็จิบุตรเนี่ยเจ๊นึงมงเนี่ยเจ๊มงนะมาเจ๊หยอนมงนะนะเทียนอาจจะมิหยอนมงนะจะหยอนมงชิบ่เจ๊ได้ถั่วลายเดียสาเดียจีชาจ้อเนาะเราจะหาหลอดจ้อสาเดียจีมั่วจังเราจะหาหมั่วจังท้อมาเกาะสมมั่วจังเดี๋ยวชีถมมั่วเนาะเราจะก็ติดท้อแล้วแหละเจริญยังจันจึงหลอดใช้จันมั่วหลอดเชียจ่อยังกงยังหัวหลอดดัวดัวเตี้ยดัวเกาะต้องหลอดจมดัวเกาะเราหลอดดัวดัวเกาะเงี้ยหลอดกาดัวเกาะกู้หลอดจ่อคือป้อหือเจริญกับหยอบมังเที่ยวชิมมั่วมั่วชิมมั่วกังลุนเดียเต้ตีตาเดียนดาสิตัวเท่าเราก็มอดซอเชียเราเนาะจอได้อารูปัวเรื่องเนี่ยอารูปัวตูเชียตี้อ่ะเรื่องสีจุนดูตูเชียตูถามเนาะจำเนาะมองนะเนี่ยต้องมองอย่าตูมัวเราตัวกูอย่าตูหายอ๋อหนึ่งจิตเต้าอย่าสีจืดจืดเนี่ยเฟยจะเนี่ยมัวตัวกูนะอย่าสีจืดจืดหายนะตัวก็ถามเราตัวเนาะมองตูจริงจังเราสิตุนจังเรากูอุดินะอันนั้นอย่าให้เขาลงเสนอไปหายนะไปฉีดต่อหายให้เขาเผ็ดไปเรื่องตื้อตื้อไปหายเขาลงก่อนเราปะปนอย่างมั่งซื้อไปยอมซีว่าเลยตูซาซอโดยอย่างมั่งฉีดหายกูฉีดตายกจูฮัตซาลำรุ่งอย่างมั่งรอรู้นะจะหายรู้ลงซื้อฉีดต่อหายเผ็ดไปเรื่องตื้อตื้อเดี๋ยวอย่างมั่งจังกูฉีดหมดตูจริงจังเลยซีเดี๋ยวฉีดมาถอดเจี๋ยวเชี่ยหล่อเจี๋ยวถูกเท่าเสียเจี๋ยตื้อว่าเจี๋ยตื้อลงเสนอหายนะตัวอย่างมั่งลงเชี่ยตัวอย่างมั่งเนอะแต่เรื่องต่อส่วนตัวเราก็เตาลุ้นนั่งรองเสนอย้อนเราเองเช่นได้เชื่อรองเนอก็เตาได้อารมณ์ปัวหลอกกาเตาได้ตัวปัวละย้อก็คือหลอกเตาเนาะปัวแล้วก็ต้องหนาเนอก็หลอนรอมบ้านรอแต่เนี่ยลุ้มมองจ้าสอฟีโดไม่หยุดมองท้องเปลี่ยนเดอลุ้นเดียเต้นอหลอกสอจ้าเชลีนอเลอร์เ
bên mặt thì xin chỉ cho lượt nghe lượt rõ nhỏ rộng này cho chế tục sạch đời nà.